느껴지겠죠, 그죠? 그걸 바탕으로 발표자의 발표를 듣습니다. 그리고 오히려 이런 게 보고 여러분들이 느끼는 걸 말해봐요. 그리고 발표자가 준비한 것도 그다음 말하고요. 그리고 선생님이 좀 덧붙이고 이렇게 해볼까요? 자, 그럼 잠시 지켜봅시다. 그림의 특성들이 보이는지 살펴보고 뭐하죠? 말해볼까요? 옛날 느낌이 나요, 확실히. 예, 어떤 점에서 옛날 느낌이 나을까요? 이게 색깔이 많이 바른 색깔이기도 하고 뭐라 하지? 약간 색깔이 별로 어. 없는 것 같은데요? 많이 안. 색깔이 이게 별로 많지가 않는 것 같아요. 많은 색을 쓴 것 같지는 않다 이 말이죠. 사람이 없어요. 사람이 없어요. 진짜 없어. 별로. 많은데. 있긴 있는데 사람보다는 뭐가 더 많죠? 동물. 동물들이 많이 보인다. 동물 많이 잡고 싶어. 또 다른 사람 벽화가 많아요. 그 당시 벽화에 그죠? 벽화죠. 벽화 또는 벽화 아니면 조각 몇경이 싸움. 이렇게 예, 뭐 선사 시대는 몇 년전부터 몇 년까지라고? 무시한 그리고 몇 년부터 몇 년까지? 3만 년. 3만 년에서 3,000년. 그죠? 그 구석기 시대는 굉장히 오래됩니다 사실은. 구석기 시대는 그러니까 석기를 쓰기 시작, 뗀석기부터 쓰기 시작한 게 호모 하빌리스라고 하는 종이 240만 년쯤에 나타나면서부터 석기를 시작하거든요. 그러다가 1만 년까지 뗀석기를 쓰다가 1만 년 전부터 신석기로 바뀌면서 신석기와 구석기의 가장 큰 특징이 뭡니까? 왼석기와 간석기. 그렇죠. 뗀석기와 간석기죠. 간석기는 뭡니까? 갈아서. 뗀 거 뭡니까? 쪼개가지고 갈면서 신석기로 된 거죠. 그게 10,000년 전부터 라고 알려져 있어요. 10,000년 더 된 것 같은데 좀 그렇게 됩니다. 자, 그러면 발표자 이야기해 주세요. 일단은 보면은 이때 사람들이 그 자기가 잡고 싶은 동물이나 사냥했던 거를 그 그림에 이렇게 기록을 해놨고, 그다음에 이때 당시의 문화나 생활 이런 거를 그려뒀고, 그림은 열매나 색깔도 이런 걸로 그렸어요. 입니다. 네. 좋아요. 발표 잘했습니다. 근데 여러분들 이 그림 솜씨 어때요? 되게 잘 그렸는데요. 내 그림보다 잘 그리는 것 같기도 상당 하고. 수준 아닙니까? 네. 그죠? 돌벽에다가 주식 같은 옛날 걸로 사- 그렸으면 그리고 이거 어디에 그려진지 알고 있나요? 동굴 벽이나 동물벽에. 평평한 그 절벽? 예, 바닥? 여기, 절벽에도 있긴 한데 여기 있는 건 전부 다 대부분 벽. 동굴 깊은 동굴 벽에 그려. 이 사람들은 본도장을 찍어놨어요. 그렇죠. 재밌는 사람들이다 그죠? 내가 내 이 손으로 그렸어 하고 그죠? 네. 깊은 동굴에 왜 그렸을까요? 소중하니까. 예전에는 동굴에서 빛도 동굴에서 살았으니까. 왜 동굴에서 살았을까요? 집을 지을 수 있는 기술이 없어서. 그것도 있겠습니다. 동물도 집을 지을 수 없는 기술이 내게 없으니까 동굴에서 살아야겠다 이래서 했을까요? 아니요. 돌아다니는 집이라는 개념이 아마 없어지지 않았을까 싶은데 이 빙하기 때 물론 빙하기가 아닌 때여도 포유류들은 이렇게 이 유황장류들은 포유류들 다른 포유류들에 비해서 신체적으로 매우 약했어요. 사자, 치타, 고릴라 이런 고릴라도 영장류긴 하다. 이런 거대한 동물들에 비하면 인간이라는 족은 매우 약하고 금방 당하기 쉬운 그런 처지였기 때문에 나무 위에 살거나 아니면 동굴에서 살아야 하는 거죠. 피신을 위해서. 그러면서 자기들이 낮 동안에 사냥하고 채집했던 것들을 기록에 남겨둔 것 같아요. 그죠? 자, 넘어갑시다. 3만 년에서 4천 년 사이. 이번에는 이제 무슨 시대죠? 이집트요. 이집트는 언제부터 언제까지? 3,000에서 300. 300 정도로 보고
어떤 의상을 받습니까? 신들이 많은 것 같은데요? 네? 신들이 많이 그려져 있는 왕들이? 신들이요. 아, 신들이 평면적이에요. 평면적이다. 네. 또 무슨 모자 같은 거. 모자 같은 거. 이거 말하면 안 될 것 같아. 긴 날개가 또 있고 이젠 신이야. 지금 발표하는 사람들은 잘하고 있는데 발표하는 사람에게 정하고 있어요. 자, 어? 바라보 항아리에 그려져 있어요. 항아리. 아 이건 그리스고요. 여기까지. 여기까지예요. 여기까지. 여기까지 다 벽에다 그려져 있죠, 그죠? 물론 이렇게 뭐가 조각도 있습니다. 조각도 있긴 하지만 되게 뭐가 자 그러면 이 이트 준비 누가 했나요? 그 신분의 차이에 따라 크기를 다르게 그렸어. 맞습니다. 또 아주 중요한 이집 그림 특성입니다. 리듬 발표할까요? 일단 보여주듯이 여기 상형문자가 적어서 위치되어 있고요. 그리고 파라오도 그렇고 모든 사람들이 화려한 장신구를 하고 있고 특히 파라오가 좀 더 화려한 장신구를 하고 있는 것 같고 그리고 파라오를 약간 신성한 존재로 해서 이제 재물을 막 바치는 그림들도 많이 있고 색깔도 약간 파란색이나 초록색이나 그런 감정적인 색으로 멋있게 한 것 같습니다. 눈에 띄는 색으로 그죠? 네네. 네. 발표 잘했습니다. 조사 많이 잘했네. 여러분들 대단합니다. 중요한 특징들을 잘 찾아냈네요. 물론 이집트 그림의 아주 중요한 특징 중에 하나가 머리의 방향과 상반신의 방향이 눈에 띄게 다르죠. 어떻죠? 머리는 어디를 본다? 옆이나 오른쪽이나 왼쪽을 봐요. 예. 머리는 옆면을 이렇게 보이고, 그럼 몸이 이렇게 돌아야 될 텐데 또 몸은 이렇게 있습니다. 이렇게 하기가 쉽지 않잖아요. 그죠? 평소에 이렇게 있지 않는데 모든 그림이 다 그래요. 그런가 하면 다리는 또 이렇게 돼 있습니다. 한번 해봐요, 여러분. 이렇게 한번 서봐요. 해봐. 야 앞으로 보여주지. 됐어. 이게 이렇게 이런 자세로 이런 거는 왜 이렇게 그랬을까요? 그 왜 이런 모양을 갖게 될까요? 이유가 있지 않을까요? 크고 작게 그리려고 하니까 약간 내가 말했는데. 얘네들은 원근법을 몰라서 그거는 조금 상관이 없는 것 같은데. 평면에 그리니까 예, 사실은 자 얼굴은 물론 앞면에서 봤을 때 앞면도 그 얼굴 모양이 잘 보이지만 옆면으로 보면은 얼굴에 이렇게 굴곡이 확실히 잘 보이죠. 앞면보다는 옆면이 굴곡이 이렇게 잘 보이잖아요, 그죠? 그래서 가장 얼굴을 잘 표현할 수 있는 방법이 옆면이다. 그리고 상체는 옆으로 그려버리면 어깨만 쭉 그려질 거 아니에요, 그죠? 그리고 상체의 모습이 안 나타나잖아요. 그래서 상체는 또 잘 보이게. 하체는 또 걸을 때 앞에서 찍으면 걷는 게 그렇게 눈에 잘 안 띄잖아요, 그죠? 옆에서 하면 걷는 게 확실히 보이잖아요. 이 말은 뭘까요? 그러니까 조금 뒤에 가서 써줄래? 그래. 이렇게 하는 건 신체 모양 가운데 가장 그 모습을 잘 드러낼 수 있는 이상적인 모습을 표현한 거예요. 그건 다른 데서 나타나는데 그건 내일 다음에 한번 봅시다. 하여튼 그게 이집트 그림의 특성입니다. 다음 1위로 와 봅시다. 자, 눈에 보이나요? 이게 뭐 뒤에 사람들? 이건 어느 시대죠? 얼마요? 그리스 아니야? 그리스 아니야? 그런 그리스. 엄마가 그리스 시대 그림의 특징이 뭐예요? 그림이나 조각품의 특징이 뭐예요? 그 항아리에 그려 항아리에 그려져 있어요. 아 좋아요. 항아리. 전쟁이나 항아리 스포츠. 기술이 굉장히 발달되었을 것 같죠? 주황색과 전쟁이나 검정색이 있어요. 스포츠 관련 그림이 많다. 많습니다. 그리고 전쟁이나 스포츠. 검은색과 주황색을 있어요. 그렇죠. 그래서 검정색 깔고 있고, 그러니까 이 검정색이 좀 많이 나타나죠, 그죠? 네.
이게 이제 그리스 작품의 그림 작품의 특성입니다. 이 당시에는 테베라든가 코린토라든가 뭐 그런 곳에서 굉장히 문화가 발달했는데 거기 동안 항아리가 많이 생산됐어요. 항아리를 생산 많이 했던 이유 중 하나가 거기가 물이 많이 없고 비가 오지 않아서 물도 보관해야 되지만 가장 많은 주된 생산품이라 해야 되나? 생산물이 올리브유예요. 올리브를 담을 수 있는 그릇이 필요했죠. 그 그릇에다가 이렇게 표현한 겁니다. 그리고 또 다른 특성 혹시 보았나요? 지금 막아요. 종이에 그림이 그리고 아, 이거는 여기 들어오면 안 되는 건데 여기 들어와 있네. 이건 아테네 학당이라고 해서 저기 로마 르네상스 시대 작품인데 이게 이 시기의 사람들을 그린 그긴 하예요, 그죠? 그리스 시대. 이 시대 사람들은 뒤로 약간 물러서 새기는 주세요. 이 시대의 귀족들은 새기는 그래요. 모습이 이거네요. 이 시대 누가 조사했나요? 지환이 발표해봐요. 항아리에 왼쪽 앞으로 가요. 노란색과 검정색으로 그림을 많이 그렸고 이렇게 돌로 된 섬세하게 표현했고 석상 네. 사람들이 잘 안 웃고 웃고 있는 사람이 없고 그림 그릴 때 전쟁하는 사람들이 전쟁하는 장면을 많이 그렸어요. 사람들 보면 근육이 많은 사람이 많아요. 오, 그렇죠. 아주 중요한 이야기를 좀 잘하고 있습니다. 납니까? 네, 우리 박수 한번 쳐주세요. 잘했습니다. 자, 굉장히 정밀하게 인체를 관찰하고 표현했죠. 이거 하고 이런 그림에서 보는 사람하고는 무척 다르지 않나요? 그죠? 단지 미술 기법이 발달했다는 그 이상으로 뭔가가 그러니까 이건 인체의 이상적인 모습을 표현한다 했지만 매우 단순화시켜서 표현했죠. 단순합니다. 근데 여기 굉장히 세밀하게 관찰합니다. 그러면 어떤 느낌이 나요? 그리고 여기는 신이나 왕족들이 나옵니다. 여기는 일반인들이 많이 나옵니다. 그러니까 여기는 신이나 왕 같은 귀족들 또는 고급 하이라키라고 하는데 고급 위상이 있는 사람, 고급이라고 해야 될지 모르겠네요. 고위 계급 사람들이라고 한다면 평민 일상의 사람들 그리고 무엇보다도 사람의 몸에 관심이 많았습니다. 그러니까 몸에 그다지 관심이 없어요. 바칠 재물 이런 데 관심이 많은 거죠. 얼마나 많이 바치나. 그리고 또 아주 중요한 그림이 하나 여기 있다. 죽으면 어떻게 되나. 너의 죄값에 따라서 저울에 올려놓고 오시리스? 세트하고 또 누구죠? 오시리스? 누빌리스인가 하면 그 이름이 있습니다. 기억이 한참 감거리는데 이 인물들은 죽음 이후의 세계에 대해서 그러나 여기 죽음이 보입니까? 여기 때 죽음 라콘의 죽는 과정을 보여주긴 했지만 오히려 더 열심히 생생히 잘 살아보려고 몸부림치는 과정이라고 볼 수 있지 않을까? 그죠? 여기는 사람의 세계로 들어온 거예요. 인간에 대한 관심이 높아진 거죠. 내 자신에 대해서 관심이 점점 높아졌다고 볼 수 있겠죠? 자, 그리고 여기 어디요? 로마로 들어왔습니다. 로마 어때요? 문들이 약간 많아요. 모자이크가 많아요. 원이 많아요. 펄이 많이 보인다. 네. 구멍을 많이 아치 형식의 것들이 여기 또 있고 여기 또 있고 여기 그 콜로세움에 오, 지금 한길이가 매우 중요한 걸 발견했어요. 로마 건축물의 특성은 아치입니다. 오. 아치. 잘 발견했어. 그리스 건축물이 여기 없네. 그리스 건축물의 특징을 이걸로 표현하기 좀 그런데 이거는
벽화라서 건축물을 할 수 없는데 그리스 건축물의 특성을 잘 보여주는 게 바로 이 그림입니다. 진짜. 요 뒤에 있는 건 요거는 그리스 특성을 가지고 있고 요거 로마 특성을 갖고 있습니다. 요게 그리스 아테네에 있는 그 신전 이름이 뭐죠? 아테네 신전. 아테네 신전. 그 아고라 언덕에 있는 아고라 언덕이 아니죠. 언덕에 있는 신전 파르테논 신전 들어봤습니까? 파르테논 신전이 이렇게 생겼어요. 꼭 이렇게 생겼습니다. 기둥. 파르테논 신전의 특성은 파르테논 건물의 특성은 기둥도 중요합니다만 지붕이 평평해요. 평평합니다. 그걸 바실리카 공법이라고 해요. 그런데 로마 시대로 들어와서는 이게 아치로 바뀌어요. 그래서 기둥보다 더 중요한 게 아치가 제대로 받쳐주려면 기둥도 중요하지만 벽이 중요해요. 벽이. 그래서 로마 시대로 들어오면 벽이 굉장히 두꺼워지기 시작해요. 두꺼워지면 내부가 어떨까요? 좁아지기도 하고 좀 어두워져요. 벽이 두꺼워지니까 창을 만들 수가 없어요. 그래서 이게 이제 두오모 판테온 신전인데 여기 가봤습니다. 여기 창을 만들 수 없어요. 아예 위에다가 구멍을 뚫어서 채광을 한 거죠. 요 건물 바로 뒤에 있는 게 바로 이겁니다. 자, 그러면 이거 지금 로마 시대 말고 비잔틴 시대까지 같이 들어있어요. 여기 로마 중세 시대 건축물을 다 표현한 건데요. 누가 누가 발표할까요? 예, 네, 말해주세요. 네, 일단은 로마 시대 위쪽은 모자이크 형식법의 그림들을 놨고 아래쪽은 일반 벽화하고 밑에는 조각상들하고 건축물을 놨습니다. 와우. 일단 타일을 이용한 모자이크 공법을 많이 사용하기 시작했고 보통은 이제 저기 영웅이나 기독교 관련된 그림들을 많이 그렸고요. 주로 회색과 금색하고 빨간색, 파란색을 많이 사용했습니다. 네. 그리고 이제 일반 벽화들에서는 주로 일상적인 모습의 그림들을 많이 그렸습니다. 여기 보면은 잘 안 보이긴 하는데 어떤 꼬마가 이제 집 나간 오리를 잡아가는 장면도 있고 여기서 술을 먹고 있는 장면들도 있듯이 일상적인 그림들을 많이 표현했고요. 네, 이제 조각상에서는 그리스의 영향을 많이 받아서 그리스 건축과는 비슷하되 이제 좀 더 작가 개개인들의 개성을 넣어서 만들었습니다. 네, 또 이제 건축물은 주로 이제 아치를 이용해서 만들었고 그 아치에 직사각형 모양의 직사각형이나 정사각형 모양의 장식들을 많이 넣었고요. 또 그 위에 삼각형의 장식을 또 같이 넣었습니다. 아이고 중요한 걸 빠뜨렸네. 아니야, 박수. 정말 세살하게 줬죠. 선생님 중요한 게 빠뜨렸다 말을 하는 게 아니고요. 지금 하는 거 받았어야 되는데 갑자기 기록을 안 하고 있네요. 알려주지 않아가지고. 콜로세움을. 지금 몇 시죠? 그리고 로마 건축물들이 여기서 보면은 콜로세움은 좀 아니긴 한데 굉장히 요 다리 두 개는 실용적인 건축물이에요. 얘네 둘 다. 무슨 건축물? 예. 무슨 건축물이라고? 실용적인. 실용적인. 어떤 건축물이죠? 이제 요게 위에 수로 같은 저수지에서 이제 도시로 물을 가지고 오는 수로입니다. 이 위에 물이 흐릅니다. 물이. 이거 수도교라고 합니다. 수도교. 우리는 수도 파이프를 밟잖아요. 넣잖아요. 그죠? 그때 파이프 개념 없던 건 아닌데 아주 높은 곳에 샘에서 도심으로 들어오는 그 물길. 자, 여러분 지금 얼른 필기구하고 수첩을 갖고 오세요. 일단 지금까지